హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి మన న్యూ గోండి సాంగ్ ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. వీడియో సూపర్గా వచ్చింది, అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది అని అనుకుంటున్నా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్, తప్పకుండా లైక్ చేయండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం మాత్రం అస్సలే మర్చిపోకండి. సో ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి, అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఫొటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ఇలాగే సేమ్ ప్రాసెస్ ఉంటుంది లాస్ట్ వరకు, 1 by 1 చివరి వరకు ఒకటే ప్రాసెస్. ఇలా కంటిన్యూగా ఫొటోస్ యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో మొత్తం లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి 1 by 1 షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో 1 2 3 4 మొత్తం 4 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. క్లియర్గా చెప్తా, వీడియోని స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. స్కిప్ చేస్తే మాత్రం అర్థం కాదు. సో వీడియోని స్కిప్ చేయకుండా చూస్తే క్లియర్గా అర్థం అవుతుంది. సో అందుకోసం వీడియోని స్కిప్ చేయకుండా చూడండి. 1 by 1 మొత్తానికి క్లియర్గా చెప్పేస్తా ఫ్రెండ్స్. సో ముందుగా ఏం చేద్దామంటే ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ 2 ఫొటోస్ మాత్రమే యాడ్ చేసుకోవాలి. ఈ ఎఫెక్ట్కి టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ 11 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో, ఈ ఫోటోని పేస్ట్ చేసుకోండి. అండ్ ఇక్కడ 12 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో పేస్ట్. 2 ఫొటోస్ యాడ్ చేస్తే ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బీట్ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ దీనికి ఒకటే ఫోటో ఉంటుంది. ఇప్పుడు యాడ్ చేసుకున్నాం కదా, ఆ ఫొటోస్ దగ్గరనే ఉంటుంది ఫోటో. ఇక్కడ 12 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో సింపుల్, ఇలా పేస్ట్ చేస్తే ఆల్మోస్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మూడవ ఫోటో, ఈ మూడవ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో 27 మిల్లీ సెకండ్ దగ్గర నుంచి పేస్ట్. సో ఫస్ట్ ఒక 2 ఫొటోస్ యాడ్ చేసుకోవాలి. 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటోని వదిలేసేయాలి. సో మళ్ళీ 2 ఫొటోస్ పేస్ట్. 2 ఫొటోస్ పేస్ట్, చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయండి లాంగ్ సైజ్. మళ్ళీ 2 ఫొటోస్ పేస్ట్. చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా లాస్ట్ వరకు 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా మొత్తానికి యాడ్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో చివరి వరకు ఇలాగే మొత్తానికి లాస్ట్ వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. నేను మొత్తం ఫొటోస్ని యాడ్ చేసుకొని చూపించాలంటే చాలా టైం అవుతుంది. సో సేమ్ ప్రాసెస్ ఉంటుంది లాస్ట్ వరకు. ఇలాగే చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, చిన్న సైజ్, వాటిని మాత్రమే యాడ్ చేసుకోండి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సో
కంప్లీట్గా 29 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిన లాస్ట్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ యాడ్ చేసుకోవాలి. ఫస్ట్ ఫోటో నుంచి ఫస్ట్ ఫోటో పేస్ట్ చేసి 2 ఫొటోస్ ఆల్రెడీ యాడ్ చేసుకున్నాంగా అవి వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా ఇది కూడా చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ కంటిన్యూగా యాడ్ చేసుకోండి. ఇలా లాస్ట్ వరకు ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి లాస్ట్ వరకు ఒకటే ప్రాసెస్. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఈ లాస్ట్ ఎఫెక్ట్ కదా, ఈ ఎఫెక్ట్ కంప్లీట్ అయితే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో మొత్తానికి చివరి వరకు ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. ఒక్కొక్క ఫోటో మిస్ అయితే మళ్ళీ కన్ఫ్యూజ్ అవుతుంది వీడియో. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తానికి చివరి వరకు ఈ లాస్ట్ ఫోటో వరకు 29 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మీరు మిస్ అవ్వకుండా ఉంటారు. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.